బిగ్ బాస్ సీజన్ 4లో 4వ రోజు ఎపిసోడ్ ఎలా జరిగింది అంటే ఖచ్చితంగా అయోమయంతో నిండిపోయింది అని ఒక్క మాటలో చెప్పొచ్చు. ఈయన సోహెల్ అయితే ఆమె గ్లోరీకి మరోసారి చెప్పాడు, ఎందుకు అలా చేస్తానో అవసరం లేదు కదా, ఎందుకు ఈ హడావిడి అంటే నా ఇష్టం, నా గేమ్ నేను ఆడొద్దా చేయొద్దా, ఇది నా ఇష్టం కదండి, నా ఆట టాస్క్ కదన్నా అంటూ ఆమె చెప్పడం చూస్తే ఈ చిన్నపిల్లలు అమాయకత్వం అనేది అయితే మరోసారి కన్ఫ్యూజ్ చేసింది. ఇకసారి ఆమె ఇష్టం, ఆమె గేమ్ ఆమె ఇష్టం, ఇంకా ఆమె ఎట్లా ఆడుకుంటుందో దాని ఫలితం అంటే ఆమె అనుభవిస్తుంది, తర్వాత అది వేరే విషయం. ఇక్కడ గ్లోరీ చేసిన ఫస్ట్ మిస్టేక్ ఏంటంటే హౌస్ నుంచి ఆమె సీక్రెట్ రూమ్లో ఉండేటప్పుడు ఆర్డర్ వేయాలి అంతే, నాకు ఇది ఫుడ్ పంపాలి 12 గంటలకి, ఈ పలానా టైంకి కాఫీ పంపాలి, లేదా పలానా ఇంటికి ఫ్రూట్ జ్యూస్ పంపాలి, ఇట్లా చెప్పుంటే బాగుండేది, చెప్పలేదు, అదొక పెద్ద మిస్టేక్ ఆమె. ఇంకొకటి ఏంటంటే ఫోన్ పెట్టకూడదు అని చెప్పాలి, మేము ఆర్డర్ ఇచ్చేంత వరకు, మేము పెట్టేంత వరకు మీరు ఫోన్ పెట్టకూడదని హౌస్ మేట్స్కి వాళ్ళు చెప్పు ఉండాలి, అది కూడా చెప్పాల. ఈ గ్లోరీ చేసిన తప్పులు ఇవి. ఫస్ట్ ఏంటంటే వాళ్ళతో పంచాయతీ సాగదీయడం లేగానే అవసరం లేదు, మీరు నిన్న ఫుడ్ ఎందుకు పంపారు, ఈవేళ ఎందుకు పంపలేదు, నిన్న అది ఎందుకు పంపారు, ఇవాళ ఎందుకు, ఇవన్నీ అవసరం లేదు. ఆర్డర్ వేయాలి, ఇగో మధ్యాహ్నం 12ంటికి లంచ్ ఇలా పెట్టండి, ఈవినింగ్ స్నాక్స్ పెట్టండి, నైట్ డిన్నర్ ఇది పెట్టి ఆర్డర్ వేసి ఉంటే అయిపోయారు. అట్లా కాకుండా సాగదీసి ఆడుకోవాలనుకుంది, చివరికి ఆమె అల్లరిపాలయ్యింది. అదే యాటిట్యూడ్తో వచ్చింది ఈరోజు హౌస్లో కూడా సీక్రెట్ రూమ్ నుంచి మరోసారి అల్లరిపాలయ్యింది. అందుకే ముందు నేను చెప్పినట్టు ఆత్మ కరేపాక్ అన్నట్టు అయిపోయింది అరియానా గ్లోరీ వ్యవహారం. ఇక మరో అంశం మనం చెప్పుకోవాల్సి వచ్చేది ఏంటంటే సూర్యకిరణ ఉంటే బాగుండేమో అనిపించింది, ఆయన కూడా బాగానే ఉన్నాడు అనిపిస్తుంది. గంగావు కూడా అదే మాట అనింది, భూస్వామిలో ఉన్నావు నువ్వు, పెద్ద అయిన పాత్ర లెక్క ఆయన రోజు రోజుకి ఏమో ఇంప్రెస్ చేస్తాడేమో, పాపం ఆయన మొదటి వారమే నామినేట్ అయిపోయాడు కనుక గండం పొంచి ఉంది. బట్ మరొక 2-3 వారాలు ఉంటే ఈ నుంచి ఏదైనా కంటెంట్ వస్తుందేమో అని అయితే అనిపిస్తుంది. ఇక వీటితో పాటు మరో హైలైట్ ఏంటంటే గంగవ్వ పంచులు, కసరత్తులు, ఎక్సర్సైజ్లు, ఫ్లయింగ్ కిస్సెస్లు, ఇంకా మామూలు హడావిడి కాదు. గంగవ్వ ఎక్కడ తగ్గట్లేదు. గంగవ్వ పొద్దునే లేచింది, కసరత్తులు చేయడం మొదలుపెట్టింది, అలాగే బిగ్ బాస్కి ప్రేక్షకులకి ఫ్లయింగ్ కిస్సులు ఇచ్చేసింది. ఇంకా ఈ కెమెరా గురించి దీనికి ఏమైందంటూ పంచ్ పేల్చడం అన్నీ బాగున్నాయి. అలాగే ఇంట్లో పెద్ద వాళ్ళని ఆట పట్టించినట్టుగా ఇక్కడ లాస్య అండ్ హారిక వీళ్ళు అరియానా గ్లోరీ వచ్చి ఆట పట్టిస్తే, పో నేనేం చేయను, నేనెందుకు ఇస్తా చీరలు, నేనెవరో నేనెందుకు ఇస్తా అనడం. అది కాదు, హారికను ఎత్తుకుపోవాలంటే, ఎత్తుకుపోకుండా ఉండాలంటే నీ చీరలన్నీ ఇవ్వాలంటే నేనెవరో, నా చీరలు నా ఇష్టం అన్నట్టు లెక్క మాట్లాడడం కూడా అంత బాగుంది. వాళ్ళు ఈమెను ఆట పట్టేద్దామంటే ఆమె పక్క క్లారిటీతో కరాఖండిగా చెప్పేసింది, నా చీరలు నేను ఎందుకు ఇస్తున్నాను, అంత బాగుంది, చాలా ఫన్నీగా. గంగవ్వ ఒక్కరూ ఒక ఎత్తు, మిగతా కంటెస్టెంట్ల అంతా ఇచ్చే ఫుటేజ్ ఒక ఎత్తు అన్నట్టు అయిపోయింది. ఇక ఈ ఎపిసోడ్లో అయితే 1-2 మాటలు ఆడినట్టు ఉన్నాడు ఆయన, ఎవరు మెహబూబ్ దిల్సే, ఏదో చెప్పాలని ప్రయత్నం చేశాడు. ఇంకా ఎవరది మన దివ్య అయితే పూర్తిగా మానవరథమే చేస్తుందో, మోగనేమో వస్తుందో, లేకపోతే నోరు విప్పుతూ ముత్యాలు రాయలిపోతాయని భయపడుతుందో కానీ ఉలుకు లేదు, పలుకు లేదు. ఆయన కటౌట్ కనిపిస్తుంది తప్ప ఒక్క మాట లేదు, ఒక్క కంటెంట్ కూడా ఇవ్వట్లేదు. అప్పటికి స్విమ్మింగ్ పూల్ దగ్గర 4 ఆడవాళ్ళు కూర్చొని ఏదో ముచ్చట పెట్టుకున్నప్పుడు కూడా ఒక్క మాట కూడా దివి నోటినంటే విందామో అనుకున్న ప్రేక్షకులకు మాత్రం నిరాశ మిగులుతుంది. ఆమె మోగనమో తెలియదు, భయమో తెలియట్లేదు, ఎందుకో తెలియట్లేదు మరి. అయితే ఇవి హైలైట్స్. ఇంకొక అంశం ఏంటంటే 3 రోజుల నుంచి ఆవిడకి గంగవ్వకు మార్నింగే టీ తాగే అలవాటు ఉంది, బట్ టీ తాగలేకపోతుంది. నిజంగా టీ అనేది అలవాటైన వాళ్ళకి ఆ బాధ ఏంటో తెలుస్తుంది. నిజంగా టీ అనేది అలవాటైన వాళ్ళకి, ఎర్లీ మార్నింగ్ తాగే అలవాటు ఉన్న వాళ్ళకి 3 రోజులు ఏంటంటే పెద్దవాడు పాపం చాలా ఇబ్బంది పడుతుంది అనిపించింది. అలాగే అంత ఏసీలో ఆవిడకి పాపం అలవాటు ఉండకపోవచ్చు బహుశా గతంలో, ఇప్పుడు ఆ ఏసీ రూమ్లో ఎట్లా నిద్రపోతుంది అనేది అయితే అనిపించింది. అలాగే ఇంకా మిగతా వివరాలు చూస్తే ఇంకా ఈమె కరాటే కళ్యాణ్ విషయంలో తన బాధ అయితే చెప్పుకుంది. ఆకలి బాధలు అనేది ఎవరికైనా ఆకలి బాధే కదా, నేను కూడా అందుకే ఆ బాధ చూశాను కనుకే అరియానా గ్లోరీ అడిగితే రిస్క్ అయినా పర్వాలేదు, ఎలిమినేట్ అయిపోయినా పర్వాలా, ఏమైనా పర్వాలేదు అనే ఉద్దేశంతో నేను భోజనం పెట్టానంటూ తను ఆ పెయిన్ అనుభవించింది కనుక చెప్పుకుంటే దేవి నాగవల్ల చాలే చెప్పేవన్నట్టు వెళ్ళిపోవడంతో ఆమె మరింత బాధపడింది, హర్ట్ అయింది. నేనంటే అంత కరివేపాకులుగా కూరల కరివేపాకు లెక్క తీసి పడేసింది అన్నట్టు బాధపడడం అయితే కాస్త పాపం రియల్గా ఎందుకు ఆవిడ చాలా హర్ట్ అయింది, కనెక్ట్ అయింది అనే ఫీలింగ్ అయితే ప్రేక్షకులకు కలిగింది. ఇవి ఇవాల్టి 4వ వారం ఎపిసోడ్ తాలూకా హైలైట్స్.